ผ่อเฟซบุ๊กนะ ตะคืนนี้นะ จะได้นะ นี่บ่ผ่อสักกำอะเจ้า อ๋อ ตะคืนนี้มันตึงจ๋นปัญญาแต๊ แต่วันนี้โอเคนะ แต่ตะคืนนี้ก็ดีลอ ตะคืนไปมีตี้ไหนวะ เทปแน่ อ๋อ เทปภายหลังกะ บ่ฮู้เน่อ เออ ถ้าเทปภายหลังนี่ดีกะ ก่อนหน้านั้นบ่ดีอ่ะ ก่อนหน้านั้นบ่ดี ก๋ายเป๋นเพลงไปแล้ว อ๋อ ใจอะ อันนี้ดี อย่างชัดเจนดีเจ้า เจ้า เจ้า เดี๋ยวรอฟังวันอื่นเน่อ อันนี้ก๋ายเป๋นเพลงไปแล้ว ใจอะ เจ้า ได้ฟังวันอื่นเน่อ เจ้า กราบนมัสการเจ้า เจ้า แม่ศรี เจ้า นมัสการเจ้า พระอาจารย์เจ้า ชัดเจนก่อ เสียงวิทยุชัดเจนดีก่อ ชัดเจนดีเจ้า โอเค แสดงว่ามัน เจ้า ปกติละ แต่หน้าจอของพระอาจารย์เนี่ย ดูเหมือนว่าบางส่วนยังบ่ปกติเตื้อ แต่ก็น่าจะโอเคอยู่ ดูลักษณะนั้นนะ เจ้า ศรัทธาฟังวิทยุชัดเจนก็เป๋นอันว่าใจ๊ได้ละเองนะ พระอาจารย์เจ้า วันนั้นแม่ศรีฝากลูกตุ๊ไอ้น้องก้านั้น กะ ฝากมาแล้วแหละ เจ้า เจ้า วันนี้ฟรีอะ กะ 200 นะเจ้า อ๋อ ฝากไปมา ตุ๊ไอ้เจ้า อ๋อ เจ้า เจ้า เดี๋ยววันนี้มันได้ปะกั๋นกำเตื้อ อ๋อ เดี๋ยวได้ปะกั๋น แม่ก็บอกหื้อเปิ้นแล้วเนาะ บอกหื้อวันนั้นแล้วเจ้า เจ้า ก็ดีละ ดีละเนาะ ถ้าจะได้ไปปะกั๋นก็คงจะได้นั่นกั๋นอยู่ สาธุ สาธุเจ้า เจ้า สาธุเจ้า ท่านอื่นนะ ในกรณีตี้ฟังวิทยุบ่ชัดแล้วก็ได้ใจ๊เฟซบุ๊กนี่นะ ก็สามารถตี้จะค้นหาจื้อของพระอาจารย์นะ พระมหาบวรวิทย์ รัตนโชโต เพิ่มเพื่อนเข้าไปก็สามารถติดตามพระอาจารย์ผ่านเฟซบุ๊กไลฟ์ได้เลยตลอดเวลา ฮะ โยมกรอุมา กราบนมัสการเจ้า ได้ยินชัดแล้วเน่อ วิทยุเหรอ เจ้า ทั้งสองทางเลยค่ะ โอเค ดีมาก เจ้า พระเจ้าอีนี่ เจ้า เจ้า สาธุ เจ้า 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 เออ มา หลายคนหลายท่าน อันโทรมาตะกี้พระอาจารย์บ่ได้ฮับเนาะ เน่อ อันแม่ขจร เจ้า เจ้า ชัดเจนเลยยัง เจ้า เจ้า โอเค แต่คืนนี้มาตึงดีแต๊ชั่วโมงแรกนี่นะ ตึงได้ฟังสักกำลอ กะ แต่ว่าชั่วโมงตี้สองพระอาจารย์ใจ๊เทป หันหลายคนเปิ้นว่าได้ยินอยู่ อ๋อ ก็เปิดเปิ้นได้ก็บ่ได้ยินดังติ๊งไว้ กะ ใส่ลับไปอะ มันมีอันเปิ้นฮ้องว่ามีปัญหา มีอุปสรรคอะหยังกะ ขนาดแบบ อันสถานีมีอุปสรรคแต๊ๆ ไอ้หนออันนี้เนาะ ลืมบอกศรัทธาไปว่าวันนี้เป๋นวันจันทร์ตี้ 9 มิถุนายน 2568 นี่ บ่ตันบอกสักกำเนาะ เดี๋ยวศรัทธาจะหาว่าอะหยังเป๋นเทปปันไดแหมหม้อนี่นะ ก็นั่นแหละจ้ะ ห่างหายหลายวัน แม่จะถามพระอาจารย์ว่าวันนั้นไอ้แม่นอนทำไมหลับต๋า หลับต๋านี่ตี้มันหันน่ะ มันหยังฮู้ หยังกับ มันเป๋นแสงเป๋นหยังฮู้เต็มในมุ้งน่ะ นี่แม่มืนต๋าขึ้นก็หันอยู่น่ะ โอ้ แล้วมันเป๋นมาหยังน่ะ เต็มมุ้งนี่ไอ้เนาะ โอ้ แล้วเป๋นหยังก็จะลอถามพระอาจารย์ก็บ่ออกไอ้เนาะ จะเป๋นแสง เป๋นแสงคล้ายๆ กับเป๋นฝ้านี่เหมือนกะ เป๋นแสงคล้ายๆ อย่างอันหิ่งห้อยนี่แหละ อย่างอันเป๋นแสงเต็มมุ้งแล้ว เพราะว่ามันเม็ดๆ น่ะ โอ้ มันเป๋นหยังน่ะ หลับต๋ามันเป๋นอันนี่เนาะ เพียงมืนต๋าขึ้นมาผ่อก็เหม็นอย่างเก่าน่ะ เป๋นเหมือนก่อ เป๋นเกิ่งชั่วโมงว่าเป๋นน่ะ นี่เนาะ เป๋นหยังนี่เนาะ อันตี้หลังถ่ายหูปมาบอกตวยเน่อ อะแต๊กะ เออ แต๊กะเนาะ เออ ถ้ามันมีไหนไม่น่ะ แม่มันบ่หันนะกะ ถ้ามันหันนะ เอาถ่ายหูปมึงจันผ่อกำ เออ มันได้งะ ได้งามอะ โอ้ ออกมาแป๊บๆ นะ โอ้ย เป๋นอย่างนี้เนาะ ปี้ลืมนะ จะไปเอาโทรศัพท์ไว้ใก้ตั๋วหั้นนะกะ ก็อยู่ตวยเนี่ยกะ เออ เวลามีปัญหามามับแม่ๆ ถ่ายไว้เลยเนี่ย ถ่ายไปเลยเนาะ ถ่ายวิดีโอก็ได้ มันลืม ถ่ายวิดีโอมืออาจารย์ผ่อ มันเป๋นอย่างนี้เนาะ จะเป๋นอย่างมันแต๊ จะได้ฮู้ได้หัน ก็นั่นมันก็เป๋นอย่างของมันเองเนาะ ก็บ่เป๋นหยัง บ่มีหยังอะ มันเป๋นธรรมชาติ ค่ะเนาะ ไปกึ๊ดหยังหลาย หลับ เถิงคาวกิ๋น กิ๋นได้ เถิงคาวถ่าย ถ่ายได้ เถิงคาวอาบ อาบได้ เถิงคาวหลับ หลับดีอี้นะ ปะตะปอแล้ว ชีวิตนี่ นี่ยังพังตุ๊กะเนี่ย เจ้า เนี่ย ก๋านบ้านเอาเนี่ยยะ อันนั้นกะ เฮ้ย บ่มีหยังนัก เอาไป เนี่ย ไปเต้าใดก็ดึ้ม เอาไปได้ เอาไปตวยมันจะได้เหรอ กั๋นนั่นกะ เอาเนี่ยน่ะ เอาตังมือ เอาตังหน้าโพสต์ แต่ตังหลังออกหมด ธรรมดา เอาของนี่ละกะ อีหนอ ธรรมดา ธรรมดา ก็ชัดเจนนี่นะ เจ้า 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 สาธุแม่ สาธุ เจ้า สาธุ เจ้า หลายคนตี้โทรมานะ มันโทรเอา เพราะว่าช่วงหลังๆ เนี่ย พระอาจารย์ก็ติดงานขาวดำค่อนข้างตี้จะบ่อย แล้วก็ภาระหน้าตี้มากหน้าหลายต๋า หลายเรื่องหลายราว มันก็เลยเนี่ย อันบ่ได้จัดรายก๋านทุกวันทุกวันเองนะ ศรัทธาเนาะ แม่มาลัย เจ้า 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 พระอาจารย์เจ้า เจ้า สาธุเจ้า อ๋อ ของแม่ชัดเจนดีนะเจ้า อ๋อ คืนนี้ชัดเจนดีแหละ เจ้า เจ้า วิทยุ แต่ตะคืนนี่แม่เสียบไฟมันก็บ่เข้าเลยนะเจ้า ตะคืนนี่ อะหยังมันบ่เข้า เจ้า วิทยุเหรอ วิทยุ เจ้า วิทยุนี่หลำเอากำ อ๋อ ในกรุงตี้อาจารย์นะเจ้า กะ โซ่ตี้ โซ่ตี้ต้องแน่นนะ อ๋อ ส่วนใหม่ๆ โซ่เซ่ โซ่เซ่อะ เป๋นแม่เสียบปลั๊กไฟ เสียบไฟมันบ่ดังตึงสองเคียงเลยเจ้า เจ้า แต่ต๋อนนี้โอเคไหมก่อ เอา เจ้า เลยใจ๊อันโทรศัพท์เคียงน้อยบ่เนาะ ดังหอตะคืนน่ะ นั่นน่ะเจ้า ก็ถ้ามันโอเค ชัดเจนดีก็โอเคละนะแม่เนอะ เจ้า เดี๋ยวนี้ก็ชัดเจนดีเจ้า เจ้า บุญฮักษา เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า เจ้า สาธุเจ้า เจ้า แม่สุแก้วฟังจากหยัง อยู่ในเฟซเจ้า ดูในเฟซอีก ตันสมัย เจ้า แต๊นะ แม่สุแก้วนี่นะ ตี้ใดเจ้า ฮะ ตี้ใดเจ้า จะใด คือจะใด แต่ท่านหน้าสอนแม่ได้อะ เออ เก่งแต๊แต๊ ว่าไปเจ้า หยัง บ่เก่งเจ้า ถ้าคนเฒ่า 60 ขึ้นเนี่ย เล่นเฟซได้เนี่ย จะธรรมดาละ ก่ำลังจะเตียวเลขอันนั้นละเนอะเจ้า เลขหยัง เลข 7 เจ้า เลข 7 คือหยัง จะเตียวเลข 7 แล้วเจ้า อ๋อ ยังหนุ่มอยู่ นี่ ก่ำลังจะได้ 17 เจ้า จะได้ 17 น้อยเดียวนั่นกะ เจ้า อายุน้อยเดียวน่ะ เจ้า ดีกำจะได้เบี้ยยังชีพเพิ่มให้แหม 100 นึ่งอะ กุ้มก่าถ่านไฟฉายเหรอ กุ้ม บ่กุ้มนะเจ้า บ่กุ้ม บ่กุ้มก่า บ่กุ้มเจ้า อันพระอาจารย์ถาม ท่านแล้วถามเตื้องละ มันเขาขายอันแก่นเท่าใดนี่ อะหยังเจ้า ถ่านไฟฉายเนี่ย โอ้ บ่ได้เอาแปงก่าท่าน กะ กี่บาท ก็บ่ได้ล่ำซื้อเนอะ กะนี่ใหญ่ แม่เสียบไฟเอากะ ใจ๊อัน อ๋อ ไฟฟ้าหมดแล้วเจ้า โอเค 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 ใจ๊มือถือเนาะ เจ้า อ๋อ เข้าใจ๋ แต่วิทยุแม่ก็ใจ๊อันเสียบแบตของโทรศัพท์อะ อ๋อ โอเค เจ้า ใจ๊ไฟ ใจ๊ไฟฟ้า เจ้า เออ เป๋นหยังอะ เดี๋ยวจะได้แสดงความดีใจ๋ ได้เงินเพิ่มมาแหม 100 เอาไปหั้นก็ได้แล้วเจ้า ปี้ได้นี่กำเตื้อจะเถิงจะเหรอ เจ้า 15 อยู่ก่ะ 15 อยู่ แหมเหมือนอยู่ เจ้า เจ้า ชัดเจนดีนะ หายไปหลายวันเนาะ หาย อันมีงานขาวดำซ้อนกั๋นแหม เจ้า งาน เอ๊ะ งาน แม่ก็ ว่า ต่องาน เอ๊ะ ท่านหายไปไหน ถ้าท่านมาก็มาทักกั๋นเลยนะ เจ้า ถ้าเป๋นอันงานขาวดำเนี่ย มันหลีกเลี่ยงบ่ได้ ถ้าในหมู่บ้านนี่นะ เจ้า แม่น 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 หลีกเลี่ยงตึงบ่ได้ เจ้า พระอาจารย์ต้องไป เจ้า เตสน์พ่อง ไปสวด เจ้า พ่อง ไปเป๋นก๋ำลังใจ๋หื้อศรัทธาจาวบ้านเนี่ยกะ เจ้า วันนี้ก็หมดแล้วเจ้า เจ้า ก็เดี๋ยวนี้หมดไปละ เจ้า ก่ำลังมาว่างเนี่ยแหม เจ้า เจ้า จะได้กระบุญฮักษาเน่อ ถ้ามาละปูน ไปแวะกิ๋นก๋วยเตี๋ยวนะเจ้า เออ มันจังหวะ ไปบ่วัน มันไปได้ไป เดี๋ยววันตี้ 25 เนี่ย พระอาจ๋ารย์บินจากอันกรุงเทพฯ ลงเจียงใหม่ แต่มันบ่คืนดึกละเจ้า มันบ่ใจ้เวลาเนาะเจ้า แม่น มันดึก กว่าจะมาเถิงอันสนามบินดอนเมืองก็ประมาณสัก เปิ้นก็ 2 ทุ่ม 3 ทุ่ม 4 ทุ่มปู๊น เจ้า กว่าจะมาเถิงลำปางหั้น ปะโธ่ ตี 1 ตี 2 ปะกะต้าน กะนะ กะมันจะได้ มันเป๋นก๋านเป๋นงาน เป๋นภาระหน้าตี้อะเจ้า ก็ต้องไปต๋ามภาระหน้าตี้ เฮาต้องไป เปิ้นสั่งเฮาต้องไปเนาะเจ้า เจ้า จึงบ่ค่อยไปอะ ใค่อยู่ แม่น ใค่พัก ใค่ แม่น โอ้ย เพราะว่าเฮาก็เข้ากั๋นแล้วหมดเนาะ ถูกต้องเจ้า เดินตางมันก็อิดนะ เจ้า บ่ใจ้ว่านั่งในเครื่องบินจะได้สบายเหรอเจ้า แม่น บ่ใจ้เหรอ ไปรอเครื่องบินหั้นเหรอ แม่น ไปนึ่ง ไปหั้น ไปนี่ ไปนี่ ไปยื่นหั้นยื่นนี่หั้นเหรอ แม่น บ่ใจ้ว่าเนี่ยบ่ขึ้น บ่ใจ้ สมมุติว่าเครื่องบินจะออก 8 โมง 6 โมงไปเฮาก็ไปละ อันนั้นอยู่สารภีนะ พระอาจ๋ารย์ต้องไปก่อน 3 ชั่วโมงก่อนนะ โอ้ อันนี้สารภีนี่ชั่วโมงนึ่งนะ กะนะ กะ เจ้า ลำปางเหรอ เนี่ยกะ เออ ก็ทำใจ๋อะนะกะ เนี่ยกะ ต้องทำใจ๋เหมือนกั๋นหมดเจ้า เจ้า ก็ทำอยู่ไปต๋ามนั้นน่ะ เจ้า ดีละ สาธุ เวลาอันว่าง เจ้า ช่วงใดพระอาจ๋ารย์จะแวะไปฉันเน่อ เจ้า เจ้า นมัสก๋านเจ้า สาธุ เจ้า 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 อู้กับอันแม่สุแก้วมาตั้งแต่กี่ปี๋มาแล้วนี่ 3-4 ปี๋ 5 ปี๋แล้วกะ บ่ได้ไปต้าบ่เที่ยวอะนะ ศรัทธานะ มันเอาเวลาไหนมาไปเนาะ ก๋านงานเต๋มหน้าเต๋มต๋า วันนี้ต๋อนเจ๊าก็อันภาคเจ๊าของวันนี้ก็ไปเตสน์งานศพตี้อันบ้านแลงเนาะ ศรัทธาเจ้าบ้านก็ตั้งใจ๋ฟังธรรมดี คนหลายนะ ศรัทธานะ วันนี้ไป แล้วก็เอฟซีศรัทธาตี้ฟังรายก๋านอยู่ก็หลายคนนะ มีใผ มีแม่ติ๊บ แม่เพ็ญ แม่จันเป็ง เออ แม่ก็ แม่จันฟ้อง ว่าจันเป็ง หลายคนนะ เอฟซีตี้ฟังรายก๋านพระอาจ๋ารย์อยู่ พอเสร็จเรียบร้อย ฉันเพลเสร็จ จะบ่ได้ไปอันส่งศพตี้ป่าเหี่ยวสักกำอะ เฮบึงไปปู๊น มีประชุมพระปริยัตินิเทศ ตี้วัดจองคำ เนี่ย โดยอันพระเดชพระคุณหลวงป้อพระจินดารัตนภรณ์ หลวงป้อเจ้าคณะจังหวัดลำปางนะ ได้ส่งพระปริยัตินิเทศไปฟังประชุมเนาะ เปิ้นฮ้องว่าประชุมตี้วัดจองคำ กว่าจะแล้วก็ 5-6 โมง 5 โมงป๋ายละก้า 5 โมง 6 โมงอะก้า กว่าจะมาเถิงนี่นะ นั่นก็เลยอันวันเวลาก็เลยยุ่งขนาดอันศรัทธานะ แต่ละวันแต่ละมื้อ ฮะ แม่จันดี แม่จันดี เจ้า เจ้า พระอาจ๋ารย์นั้นนั่งรถผ่านนั้นตาสีอยู่นะวันนี้นะ ก็ยังบ่แวะด้วย ไปได้แวะหยัง ไปเต็มๆ กับรถ โอ้ ไปไหนกะ ก็ไปประชุมวัดจองคำอะแม่ อ๋อ กะ เจ้า อ๋อ เข้ามา เข้ามา พระอาจ๋ารย์ ก๋ายนี่เน่อ ก็บ่ว่าโลด อันไปกั๋นเต๋มกั๋นรถอะ อ๋อ จะแวะก็เกรงใจ๋เปิ้นน่ะเนาะ เจ้า เจ้า เออ ถ้าไปคนเดียวแขนกะ คนเดียวมันดุต๋า แวะอะเนาะ ถ้ามาคนเดียวก็นี่กะโทรหาแม่เน่อ เจ้า วันก่อนก็ปะแม่บุญนักละ เปิ้นก็อู้หื้อฟังก่อนนะ เจ้า ว่านี่ ว่ากั๋น เอาอัน มาหาเปิ้นนี่ เอาดอกมะลิตวย เอาดอกเกตวาตวยนะ ตุ๊ลุงอัน โอ้โห อันเพาะเรียบร้อยละ ได้เก้าดอกตะปูกตวยกะ ได้เก้าดอก อันตุ๊ลุงปลูกละ วันเสียนู้นจะไปทำก่อนเนี่ย เปิ้นเสียไปแล้วเหรอ ตี้วันมาแจ้นะ เจ้า เปิ้นเสียไปแล้ว ซึ่งมันตรงกับบ้านเนี่ย เจ้า วันนั้นแหละ เสียตะวานี่กะ อ๋อ ก็เรียบร้อยแล้วแม่ เจ้า เออ ก็ปิ๊กมากับงานอยู่เนาะ เจ้า นี่ละ สาธุเจ้า เจ้า สาธุ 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 เจ้า เจ้า มา ศรัทธาเข้าใจ๋ เข้าใจ๋ แหมหลายคนอยู่นะเนี่ย โทรมา พระอาจ๋ารย์บ่ได้ฮับนี่นะ มันเอานะ เอาอันใผขึ้นมาก่อน ฮับก่อน แม่พิมพ์ กราบนมัสการเจ้าพระอาจ๋ารย์ สาธุเจ้า โอ้ แม่จะบอกอัน แม่จะบอกข่าวดีเน่อ ฮะ ข่าวดีว่า วันนี้แม่ไปหาหมอต๋ามนัดมา เจ้า เป๋นตี้ปอใจ๋ของหมอ เออ เข้าท่าแต๊ บางก่อนมันใค่ท่า นี่ไปนัดนี่ หมอว่าหมอปอใจ๋ ค่าเลือดดีมาก เนี่ย มันต้องกี่อีกอะ ก็แม่ตึงจะกั๋วมันนะ กั๋วมันหยัง ถ้ายิ่งกั๋วยิ่งเป๋นหนัก หนักกว่าเก่าเจ้า เจ้า ต๋อนนั้นมันกิ๋นมะม่วง ค่าเลือดมันขึ้น ขึ้นแถวต๋าปุ้นนะ อัน พระอาจ๋ารย์ ดูต่างกิ๋นมะม่วงอี้ เออ บ่ใจ้จ้ะ กิ๋นมะม่วงอะ แล้วก็เฮากิ๋น เฮาก็ว่าเฮาสบายมาเมินแล้วเนาะ ก็เล่นเลอะเอิกอะ ได้หมู่นี่อายุหลายแล้วมันต้องระวัง โอ้ อันข้าเฮาควบคุมก๋านกิ๋นก็ดี ตึงดีแต๊นะว่า มันตึงดีแต๊กะ เพราะว่าอะหยังตี้มันเกินๆ มันเป๋นขยะหมดอะเจ้า กิ๋นได้แต่อย่ากิ๋นเยอะ ก็ตึงว่าเนาะ โตยใจ๋ปากใจ๋ต๊องแต๊มันจะได้เหรอ ได้ โอ้ เขาวันนี้มาวันนี้เนี่ย หมอชอบใจ๋ เป๋นต๋าดีใจ๋แล้วอวด อวดจะน้อยเจ้า เจ้า เฮาก็สุขใจ๋ หมอก็สุขใจ๋ เจ้า เออ แต่เพราะว่าอานิสงส์แห่งก๋านเข้าใจ๋ธรรมชาตินี่กะ เข้าใจ๋ธรรมนี่กะ เจ้า เจ้า อันนี้นี่สุดยอดเด้อ แม่นน่ะ อย่างแม่เหรียญว่าน ยาปากเอกนี่นะ แม่เหรียญว่า เอกโทเลย มันมีความ มันก็คือ มันหยังกระจ่างตี้มันมา เฮาเอามันเนาะ เอามันหยัง เอามามันหยัง ก็เสียเวลา เฉพาะอันร่างก๋ายเฮาก็แย่แล้ว ยังเอาเรื่องชีปะทะมาแบกแหมหยัง ขอดูแลร่างก๋ายตั๋วเก่าหื้อมันดีเต๊อะ แม่น ประคองไปจ๋นเถิงตี้สุดปู้นน่ะ สุดกับจะกั๋วมันแน่ กับมันจะมาไปได้ ได้ก็เรื่องมัน จ้างมันเรื่องมัน จะเรื่องเฮา มันมาบ่เถิงก็แล้วไป ไปคืออยู่ทั่วไป แม่น ดีละ ทำใจ๋อี้สบายใจ๋จะต๋าย เจ้า พระอาจ๋ารย์ เจ้า ทำภาระหน้าตี้ไปเนาะ ค่าเลือดดีอะ ดี จากดีเกินนะ เกินไปก็บ่ดีนะ ไปดีหยังอะ อะหยังเกินๆ ไปดีหยังอะ นะ หื้อมันได้อยู่ระหว่าง 2.5 เออ อันนี้ได้ 2.5 เป๊ะเลยวันนี้ แล้วก็สุขใจ๋นะวันนี้นะ เจ้า วันนี้เลยโทรหา วันเปิดได้ขายทั้งวัน ดีละ เป๋นก๋ำลังใจ๋นะแม่เนาะ เจ้า เจ้า สาธุ เจ้า เออ ฮะ เออ นั่นก็อาจ๋ารย์กดไปแล้วตะกี้ นี่หลายคนนะ ตี้โทรมา พระอาจ๋ารย์บ่ได้ฮับ แม่เตา แม่วิน แม่คำ มา ใผแหมนี่ แม่แก้วบ้านตาแหมเนาะ แม่แก้วโป่งขาม เออ บ่ใจ้โป่งขาม กาดโป่ง แม่สนธยา ไหว้สาเจ้า เจ้า บ้านวังน้อยเกาะขา เจ้า ฟังตึงวัน ตึงวันเจ้า ตึงวัน ตึงวันกะ เจ้า วันนี้แม่ปิวอยู่กำ อยู่วังน้อยเจ้า เจ้า แม่ปิวอยู่ก่อน โทรประกันกันลักฟังเอา เจ้า อยู่วังน้อยเจ้า เออ นะ ถ้าปิดวิทยุเนี่ย มันจะ โอ้โห เจ้า คุยกั๋นชัดเจนเจ้า อันแม่สนธยาฟังมาเมินแล้วหยา ฟังเมินแล้วเจ้า กะ ลักฟังเอา ลักฟังอี้ โอ้ บ่ฮู้ โทรได้ รู้ สองเตื้อ ใจ๋ดี ใจ๋ดีเจ้า กะ ถ้ามี ถ้าฮู้ พระอาจ๋ารย์ฮู้ว่ามีคนลักฟังเลย จะลักเก็บสตางค์ละ เจ้า ฟังแล้วเป๋นจาใดอ่ะ ม่วนใจ๋อกม่วนใจ๋ดีเจ้า ไอ้กำว่าม่วนใจ๋เนี่ยมันเป๋นบุญนะแม่นะ เจ้า เจ้า เออ เมื่อใดก็ต๋าม จิตมันเป๋น จิตมันม่วน วันพระไปวัดทุกศีลเลยเจ้า โอ้ย มีศรัทธาหลายก่อ มีสัก 10 ป๋ายเนี่ย กะ มีตุ๊เจ้ากี่ต๋น คนจายก็มีคนเดียว ตุ๊เจ้ากี่ต๋น ตุ๊เจ้าสองเจ้า เขาเขียมแต่เขียมว่า พระน้อยก็มีสักต๋น เออ แหมน้อยนี่ ใผจะมาอยู่เฝ้าวัด นี่เปิ้นหื้อนั่งเก้าอี้ตี้ต่ำๆ นั่นน่ะ เจ้า ส่วนมากเปิ้นจะอันหมดอะแม่ นั่งเก้าอี้นี่ไปบ่ได้ นั่งบ่ได้ มั่ง นั่งพับเพียบบ่ได้สักคน แม่นน่ะ แม่นน่ะ ดีละ ปรับเอา ปรับเอา เจ้า นั่งจะได้ก็ได้ หื้อมันนั่งสบายหน่อย แม่นั่งพับเพียบ เอ๊ะ เจ้า สมัยแต่ก่อนมันยังนั่งได้ เจ้า เจ้า ดีละ ฟังแล้วก็สุขใจ๋นะแม่เนาะ เอารถสามล้อไป มันเจ้าไกลไปก็เดินไป กะ ใก้วัดหั้นกะ ใก้วัดเจ้า อดไล่เหมืองบ่ได้ วัดหยังก่อ ม่วงน้อยเจ้า วัดม่วงน้อยนี่กะ ม่วงน้อย ศิลาน่ะกะ เออ ศิลาหลังวัด เอ๊ะ พระอาจ๋ารย์นี่บ่เกยเข้าหาวัดนี่ฮะ วัดนี่มัน หัวแต มันเข้าตางหัวแตนี่ ลัดกั๋นไปนี่ ก็นะ ไปหอดหนองลายปู้น อ๋อ ไปตางปู้นกะ มันคนละเส้นเจ้า มีศรัทธาหลายก่อ ศรัทธามี 100 อ๋อ ก็บ้านน้อยๆ บ่ใหญ่เนาะ บ้านน้อยๆ แต่ก่อนบ้านมันสองบ้านแล้วมันแยกกั๋นแล้ว แยก ม่วงน้อยเป๋นบ้านหยัง บ้านศิลาเจ้า แต่ก่อน อ๋อ บ้านเดียวกั๋น โอเค โอเค บ้านศิลาไปตั้งวัดตั้งวาหั้น เจ้า ก็ไปแยกไปหา แยกแก่บ้านไปหา เจ้า ก็เป๋นหยังก็อันปากั๋นดูแลกั๋น ดูแลวัดดูแลวา ดูแลกั๋นไปจะหน้าเนาะ เจ้า ต่างคนต่างทำหน้าตี้กั๋นเน่อ เจ้า เจ้า สาธุแม่สนธยา เจ้า สาธุ โชคดีนะเจ้า เจ้า สุขภาพแข็งแรง สาธุ บุญฮักษาเจ้า เจ้า สาธุเจ้า มาขจายตี้พระอาจ๋ารย์อู้หื้อสังเกตนะ แม่เต้า แม่วิน แม่คำ แม่แก้ว แม่แก้วบ้านตา แม่แก้วกัดโป่งนะ ดู หลายคนตี้อันโทรค้างมานี่นะ พระอาจ๋ารย์บ่ได้ฮับนะ พระอาจ๋ารย์เข้าใจ๋จริงๆ ว่า ศรัทธาได้มีความเข้าใจ๋ และก็ทำใจ๋สบายแล้วเนาะ เวลาคราวใดก็ต๋ามตี้พระอาจ๋ารย์ได้ออกรายก๋านพ่อง บ่ได้ออกพ่อง ฮะ แม่อ้อย แม่อ้อย เออ ฮัลโหล อันได้ เดี๋ยวนี้ เมื่อกี้อันของคุณเนาะ เจ้า ตะกี้พระอาจ๋ารย์ก็ผ่านหั้นเราตะกี้ ไปอันจองคำอะ อ๋อ แล้วมันได้มาวัดเจดีย์ซาวแต๊ วันพูกกะ วันพูกกะ เจ้า พูกก็ 9 โมงเกิ่ง ครั้งหั้นเมื่อกี้สองอาทิตย์เปิ้นจะเอามาฝากเนี่ย แล้ววันพูกไปก่อเจดีย์ซาว ยังบ่ฮู้เจียเน่อ อ๋อ แสดงว่า ออกไป แสดงว่ามื้อแลงนี่แม่อ้อยไปแหละ ไปมื้อแลงนี่กะ อ๋อ จ้า วันพูกนี่มันขายของมาขวายนั่นกะ เจ้า พระอาจ๋ารย์ได้ไป มัวไปปุ้นอยู่ ถ้าหากว่านี่กะ เดี๋ยวกะ ถ้าจะไปอันปุ้น มจร มจร ได้ก็แวะเอา ได้ เดี๋ยวพระอาจ๋ารย์โทรหาเน่อแม่เน่อ เจ้า เจ้า บอกน้องก่อนนี่ได้ ได้เลยเจ้า สาธุ ก็ได้หลายกองทุนอยู่ ก็ดีละ โมทนาตวยเน่อ เดี๋ยวพระอาจ๋ารย์จะอันเก็บรวบรวมแล้วก็ได้ประกาศกั๋นไปต๋ามนั้นเน่อ เจ้า เจ้า สาธุเจ้า เจ้า เจ้า กี้แม่ตาโทรมาแป๊บๆ นะ แม่ตาโทรมาใหม่เน่อ เดี๋ยวแม่ตาจะเข้าใจ๋ว่าอันโทรศัพท์บ่ดีหะมา แม่บุญนักมาก่อน หาแม่บุญนัก เจ้า เจ้า โอ้ อู้ แต่ว่าอันนี้กะบ่ดีกะ แต่ว่าบ่ดีเจ้า สถานีบ่ดี สัญญาณอันก็ โปรแกรมบ่ดีก็จะได้หมวก อ๋อ กดตั้งสองสามรอบบ่ได้ เจ้า ได้ยินเสียงก็ได้ชั่วชั่วชั่ว มันได้ฝนตกก่อเจ้า บ่ตกนะแม่ ต๋อนนี้ก็บ่ตก ฮ้อน บ่ตก ฮ้อนนะพระอาจ๋ารย์เดี๋ยวนี้ อยู่บ่ได้ฮ้อนตึงมื้อวันมื้อคืนนี่ น่ะ เปิ้นก็ฮ้อน อ๋อ ตั๋วก็ฮ้อน เออ จั่งมัน ดูมันจะหยุดบ่ได้ เขาว่าหยุดแล้วก็ว่าฮ้อนนะ บ่มีลม มีฝนนะ เจ้า โดยได้อาจ๋ารย์บ่ได้ไอ้ออกทางใดก็ได้ วันนี้ไปอันงาวมาแม่ เชียงงาว เจ้า อ๋อ ไปตางเส้นปุ้นแหละ ไปมาตางเพ่กะ อันไปตางเส้นเพ่กะ เส้นบ้านตาศรีนี่กะ บ้านตาศรีแหละ เจ้า เออ ไป เออ ตางตาศรี พดจำปุยปุ้นเนาะ พด เจ้า พดจำปุย จำปุย พดประตู๋ฝา เจ้า เส้นนั้นน่ะ เส้นนั้นน่ะเจ้า ตางเพ่ตี้ตางพระอาจ๋ารย์มาตี้ตางเส้นหน้าบ้านตอนนี้ก็พดปุ้นนะ กะ พดตี้เดียวกั๋นนะกะ ว่าพดตี้เดียวกั๋นปุ้นเนาะ เออ แหละ โอ้ ตางปุ้นก็บัง ตี้อาจ๋ารย์ลำไปวันนั้นน่ะนะ บ้านเนี่ยก็กอไผ่ บ้านเนี่ยก็กอฮวก กอฮวกเจ้า เออ ว่ากั๋นไปเปลี่ยนเป๋นกอไผ่ ก็เป๋นหยัง เป๋น บ่เกยไปกั๋นเตื้อนั่นน่ะ ตางปุ้น วัดอันนั้นตี้ไหนไม่ได้ก็นะ ไอ้หยัง ตี้เปิ้นจะหล่อเตียน วัดหยังก่อ วัดหยังบ่ ตี้ว่าจะไปรอ เปิ้นจะรอเตียนนะ วัด อันนี้ วัดพระอาจ๋ารย์นั้นจะรอก่อ ปี๋นี้ ตี้ มจร รออยู่เจ้า แต่ว่าวัดอันอุทุมพรนี่บ่รอ เพราะว่าเดี๋ยว อ๋อ วันตี้ วัดมจร 27 จะรอดูแหละ เจ้า อ๋อ 27 พระอาจ๋ารย์จะมีงานอัน ตั้งขบวน แห่ขบวนต้อนฮับพัดยศของพระอาจ๋ารย์อยู่ เออ แม่นได้น่ะ 27 เนี่ยก่ะ ตี้ 27 เนี่ยเหรอ เจ้า อ๋อ 27 ก็มันจะดี ตั้งขบวน ก็โทรมาหาว่าอัน ถ้าเปิ้นจะมีงาน เอ๊ะ อยากจะได้ไอ้ไหนแกว่า เจ้า วันตี้ 27 เนี่ยแหม 27 ช่วงเจ๊าสักตี 5 ออกไปฮับ แล้วก็ปิ๊กมาก็ประมาณสัก 5 โมงแลงอะ อ๋อ โดยประมาณ ค่ะ เจ้า เดี๋ยวจะได้แจ้งศรัทธากำนึ่งเน่อ เออ ถ้าจะได้ก็แจ้งก็ เจ้า อันโฮมกั๋นเนาะ เจ้า ทั้งนี้ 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 ทั้งนั้นศรัทธาต้องสะดวกเน่อ เจ้า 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 ไหว้สาเจ้า สาธุ สาธุ เจ้า สาธุ เจ้า เจ้า ถือโอกาสได้เจริญพรศรัทธาตังอันนาแจ้ตวยเน่อ วันนั้นเอฟซีหลายเลยทีเดียว จะจ๋ำจื้อเปิ้นบ่ได้ อาจ๋ารย์ก็ถามแล้ว บางคนเปิ้นก็มารอปบพระอาจ๋ารย์ ได้ยินแต่เสียงแล้วก็ อันบ่ได้โทรนะ ส่วนมากบ่ได้โทรนะ แต่เปิ้นก็ฟังหลายคน พระอาจ๋ารย์ต้องขออภัยตวยตี้จ๋ำจื้อเสียงเรียงนามศรัทธาบ่ได้ ก็มานั่งถ่ายรูปถ่ายหยังกั๋น สนทนากั๋นนี่นะ จื้นอกจื้นใจ๋เนาะศรัทธาเนาะ อันก็ตั้งหน้าตั้งต๋ารอคอยกั๋น หันหน้าหันต๋ากั๋น เป๋นญาติสนิทมิตรสหาย เปิ้นฮ้องว่าเป๋นญาติตางธรรม เฮาบ่ฮู้ เกยฮู้จักมักคุ้นกั๋น บ่เกยหยังสักอย่าง แต่พอปะกั๋นนี่ก็มีความสุขใจ๋เนาะ เจ้า ฮัลโหล ฮัลโหล ฮะ ได้ยินบ่ ฮะ เจ้า มานับสตางค์อยู่กา จะได้ขายม่วงได้หลาย แบ่งกั๋นพ่อง ขายไป ยังหันหมดแล้วเนี่ยนะ โอ้ ได้กำแล้ววะ ต๋าติ๊บอะ โอ้ หันเปิ้นนั่งนับสตางค์อยู่หั้นน่ะ เออ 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 ได้กี่ร้อย ได้กี่ร้อย เอา หันเปิ้นนับตังค์ได้กี่ร้อย ได้หลายร้อยอยู่ อ้าว เปิ้นเนี่ยยังก็หันหมดแล้วบ่ มีสายสืบอย่า เออ มีสายสืบอย่า เออ เป๋นสายสืบพุ้นเนี่ย เออ ส่งอันนี้ก็ โอ้ ส่งอัน ไอ้หยังแต่ว่าดังโซโซซาซา คือนี่มันได้ฟังกั๋น เอาไปจูงหน้าแม่วังอยู่เด้อ อ่ะ แต่ต๋อนนี้ดังก่อ เออ เดี๋ยวนี้ดังอะ ดังดีอะ โอเค ชัดเจนจัดดี แต่ว่าอันมันเป๋น น่าจะเป๋นตี้อันโปรแกรม โปรแกรมมาแหม อ่ะ กั้นไหนก็ได้อะ ใส่เขไปจูงน้ำแม่วังเนี่ย เออ รอหื้อแม่น้ำวังแห้งก่อนก็ก่อยเอาไปจุ่ม แห้งไม่หยาวก็ลงเอาไปจุ่มหม้อกลางมันก็ เสียดายมันก็ เดี๋ยวมันเกิดเอาไปจุ่มแล้วจะเอาหยังมาใจ๊หื้อหมอ เออ โอ้ อันเนี้ยได้ยินอย่างกำสองกำหาย เจ็บก็หาย หาย เอ้า กั้นไหน คนตั้งรับอยู่เด้อ เปาะฟังกั๋นมา กั้นไหนก็ได้หมดแล้วก็ม่วงกั๋นใหญ่ หมด หมดอย่าง โอ้ แสดงว่าเปิ้นนั้น มาเอา มีนัก บ่ นิมนต์มาเอาก็ได้รู้ผูก ก็ว่านั่นแหละ เนาะ ตังเพ ตังเพก็กิ๋นเสี้ยงเตี้ยแหม เออ เพก็กิ๋นเสี้ยงกำเตี้ยนะ ไปเลี้ยงตี้ มจร นะ กะ แต่ถ้าไปเลี้ยง มจร ได้กะ แต่ว่าเพยังมีอยู่ ศรัทธากับป๊ากั๋นมาอยู่กั๋นน่ะ เออ เจ้า มากะ นิมนต์กั๋นเนาะ นิมนต์มาเอาเนาะ เดี๋ยวมีจังหวะกั๋นกะ บ่ฮับปาก แต่เดี๋ยวเกิดบ่ได้ไป กั๋นนักมันก็ ได้มันก็ กั๋นนักแต๊แหม เอ้ย อย่างเนี่ย ลูก มจร มากั๋นเลี้ยวลงบ้านผ่อนหั้นก็จะทางสื่อมาวัดเมื่อกี้ก็เข้าหาบ่ค่อยขึ้นมากำเดียวก็แป๋วอะ เนาะ มันน่าจะ เออ น้ำบ้าน ฮะ มันน่าจะดีกว่าเนาะ เดี๋ยววันนั้นก่อน วันใดตี้ได้เข้าไปก่อน ก่อยโทรหา ลูกไม่ได้จะเข้าไป เข้ามา เออ ก็อันพระ นะ พระอาจ๋ารย์นัดแม่สุแก้ว อันก็ ละปูนสารภี พระอาจ๋ารย์นัดมา 3-4 ปี๋ 5 ปี๋แล้วนะ บ่ได้ไปเต้าเดียว โอ้ อันนี้ก็ปี๋หน้าปะกั๋น เออ ก็มันตึงหาเวลาบ่ได้เด่นน่ะ งานเต็มแพ็ด เต็มแพ็ดอะเจ้า มันออก มจร มาก็บอกเฉยๆ เดี๋ยวนี้ เดี๋ยวนี้ ลงมันผ่อนนี่ เดี๋ยวไปกัดปงกำอีกอะ งานตี้วัดก็รออยู่ปะเถาะ เออ จังมัน จังมันอี้ จังเดียว ซั่วเลย ได้ 2 โมงได้ เนาะ เออ เดี๋ยวถ้าได้ไปจะโทรหาเน่อ เจ้า เจ้า เมื่อคืนนี่นะ หื้อก่อนเนี่ยนะ เจ้า ก่อนมาจะรอเนี่ยนะ มาหื้อเผื่อปี๋หน้านะ เจ้า เออ โอเค เอาปี๋เนี่ย เจ้า เออ เอาปี๋เนี่ย เจ้า เจ้า สาธุ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า เจ้า วันพรุ่งนี้วันพระเนาะ ช่วงเจ๊าก็ทำบุญกั๋นปกตินะ ขวายมาหน่อยสัก 9 โมง พระอาจ๋ารย์ก็จะไปวัดเจดีย์สาว งานประเพณีสรงน้ำพระธาตุ แล้วก็บ่ายๆ เอ๊ะ วันพูก วันพูกบ่ายๆ นี่หยังบ่ จ๋ำบ่ได้ละนะ ส่วนวันฮือนะ วันตี้ 10 เนี่ยนี่ วันนี้วันตี้ 9 เนาะ เดี๋ยวพระอาจ๋ารย์ผ่อก่อน วันตึงแน่นเอ็ดนะ ศรัทธานะ อันพรุ่งนี้วันตี้ 10 นะ ก็จะมีอันงานไปวัดเจดีย์สาวเนี่ย วันตี้ 11 ซ้ำฮ้ายนะ 11 นี่นะ ช่วงเจ๊าเนาะ อยู่ตี้อันมหาลัย ประมาณสักบ่ายโมง ก็มีก๋านนัดหารือประชุมพระปริยัติเทศน์ตี้สำนักงานพระพุทธศาสนา ตี้ลำปางเฮานี่ ประมาณสักบ่าย 3 บ่าย 4 โพดไปมหาลัยต่อแหม ไปเตรียมก๋านเตรียมงาน เนื่องจากว่าปี๋นี้ ตางคณะสงฆ์จังหวัดลำปาง โดยหลวงป้อเจ้าคณะภาค พระธรรมวชิโรดมเนี่ย เป๋นเก๊าเป๋นประธานเนาะ มีส่วนเจ้าของจังหวัดก็มีพระเดชพระคุณหลวงป้อจินดารัตนพร หลวงป้อเจ้าคณะจังหวัดนะ เป๋นเก๊าเป๋นประธานในส่วนของลำปาง ปี๋นี้เปิ้นไปประชุมคณะสงฆ์ปันกว่าต๋น ทั่วลำปางเลยนะ ศรัทธานะ ไปประชุมพระสังฆาธิการประจ๋ำปี๋ 2568 ตี้วิทยาลัยสงฆ์นครลำปาง ดังนั้นช่วงนี้ บ่ว่าจะเป๋นผู้บริหาร คณาจ๋ารย์ เจ้าหน้าตี้ โอ้ ต๋อนนี้นะ อันเตรียมก๋านเตรียมงานเนาะ ดูความพร้อมตี้จะต้อนฮับพระสังฆาธิการทั่วจังหวัดลำปาง เปิ้นจะไปประชุมกั๋นตี้หั้น ดังนั้นเนี่ย อันตางส่วนของวิทยาลัยสงฆ์นครลำปางก็ปากั๋นเตรียมก๋านเตรียมงานตลอดนะ ศรัทธานะ วันใดจากนี้ไปนี่จะมีพักเลย เพราะว่าเปิ้นประชุมวันตี้ 10 วันเสาร์ตี้ 14 นี่ แล้วก็มีเวลาเตรียมตั๋วหน้อยเดียวเนาะ เนาะ แล้วก็วันตี้ 12 พระอาจ๋ารย์ก็จะมีอันบรรยายช่วงเจ๊าตี้อันศาลเยาวชนจังหวัดลำปาง บรรยายกับหมู่ อันหมู่ข้าราชก๋าน หมู่เจ้าหน้าตี้นะ ตี้ศาลเยาวชนลำปางเฮาเนี่ยนะ แล้วก็นอกจากนั้นก็มีประชุมคณะการขับเคลื่อนในส่วนของสมาคมศิษย์เก่าแหม โอ้ หลายอย่าง แล้วก็วันตี้ 13 ก็มีงานประกาศคุณภาพการศึกษาตี้วิทยาลัยสงฆ์นครลำปาง 14 ปอเต้า ศรัทธา เพราะแต่ละวันนี่มันมีตี้อันว่างเว้นเลยเนาะ แล้วก็ในส่วนของงานวัดงานวาแหมนะ ตระเตรียมหลายอย่างนะ ในเรื่องของด้านเอกสาร ในเรื่องของอันตี้ดินตี้หยังหมู่เนี่ยนะ เอ้า ถามกั๋นม่วน ตะกี้พอมาเข้ามากลับจากวัดจองคำมาก็ลุยงานด้านเอกสารยังบ่แล้วเตื้อ ศรัทธา บ่แล้วเตื้อ จะต้องไปลุยงานเอกสารก่อนนะ เดี๋ยวนะ พระอาจ๋ารย์จึงบอกศรัทธาอยู่เสมอว่า ก๋านงานมันหนักเนาะ แต่หื้อศรัทธาได้เข้าใจ๋ตี้ว่า ก๋านหนักแต่พระอาจ๋ารย์ก็บ่ค่อยเครียด บ่ค่อยเครียดอย่างนั้นนะ ทำ แต่ปัญหาก็คือมันทำบ่ตันนะ มันทำบ่ตัน มันล้นมือ หลายสิ่งหลายอย่างมันล้นมือ ก็เลยอันแบ่งเวลาหั้นหน้อยนี่หน้อยนะ ดังนั้นก๋านตี้ศรัทธาบอกว่าหื้อมาปะมาปบ มาแอ่วมาแหวงนี่คงจะบ่มีโอกาสนะ เนื่องจากว่ามันแน่น สะปะสะปิสะปัน เพราะว่าความเป๋นตุ๊เจ้าอย่างว่านั้นนะ มันมีภาระหน้าตี้หลายด้าน ก็ไปทำหน้าตี้กั๋น ก็บ่ว่าหยังกั๋นนะเนาะ ข้อสำคัญก็คือ เยียะจาใด ตึงคนอู้ ตึงคนฟัง เยียะจาใดจะหื้อมีก๋านฮักษาสุขภาพจิตนะ บ่หื้อมันมีความเครียด บ่หื้อมีความกังวล บ่หื้อมันมีความตุ๊กข์ มีหยังก็เยียะไปเนี่ย เป๋นอย่างพระอาจ๋ารย์ตี้ว่า เยียะไปเยียะติ๊กๆ เยียะตลอด บ่ตันกะเยียะจี่แดมัน มันบ่ตันน่ะ เออ ก็หาโอกาสว่างก็ทำ ว่างก็ทำนะ ซึ่งก๋านทำงาน ถ้าคิดอย่างตี้พระอาจ๋ารย์คิดอยู่เสมอว่า ก๋านทำงานคือก๋านพักผ่อน เวลาทำงานเนี่ยพระอาจ๋ารย์บ่ค่อยเครียด บ่ว่าจะงานใดก็ต๋ามอะ บ่ค่อยเครียด เครียดก็คือต่อเมื่อมันมีความ เปิ้นฮ้องว่าจะใด กับคนเนี่ยนะ กับประสานงานกับคนเนี่ย อันนี้มันก็จะมีอัน เรื่องตี้จะต้องปรับหลายๆ ด้านเนาะ ปรับหลายๆ ด้าน ทำงานกับคน บ่ว่าตึงเปิ้นตึงตั๋วนั่นนะ บ่ใจ้ว่าเฮาดีกว่าเปิ้นนะ ตึงเปิ้นตึงตั๋วนั่นน่ะ บางทีก็ต้องปรับหากั๋น จูนหากั๋น แบ่งเวลาหากั๋น ก็เยียะหื้อเฮาทำงานไปด้วยความเพลิดเพลิน บ่ใจ้ว่าทำอีเลยเฉยแฉะ แล้วบ่ได้ก็จั่งมันใจ๋ งานบางงานมันมีห่วงเวลาตี้จะต้องจัดก๋านหื้อมันแล้วในจังหวะใดจังหวะนึ่ง จะไปหื้อมันรออีเลยเฉยแฉะไปก็บ่ใจ้อย่างอะ ก็ทำเต็มตี้เต็มก๋ำลัง พอทำแล้วมันก็สำเร็จผลในแต่ละส่วนแต่ละด้าน ก็วันนี้ก็อย่างตี้ว่านะ ไปหันนะ พระมหาเถระครูบาอาจ๋ารย์หลายต๋นก็แก่ง่อมเข้าไปเนาะ หันบางทีก็ลักผ่อกั๋น เออ พอแก่ง่อมเนี่ย ก๋านเดินก็บ่เหมือนเก่าละ หลังตี้ซื่อๆ ตรงๆ ก็เริ่มบ่ซื่อบ่ตรงละนะ ครูบาอาจ๋ารย์มหาเถระหลายต๋นนะฮะ แล้วก็ เออ มนุษย์เฮาเนี่ยเนาะ มันก็ทำงานนะ หลายต๋นทำงานจ๋นบ่คิดหน้าคิดหลังนะ ศรัทธานะ คือเปิ้นทำงานแต๊นะ ทุ่มเทเสียสละ หลายสิ่งหลายอย่าง ทุ่มเทเสียสละเนี่ย บางคนเนี่ย คนตี้มันบ่เข้าใจ๋ คนตี้ต้องก๋านตี้จะทำลาย เอาพระสงฆ์องค์เณรเนี่ย มันตึงจะกึ๊ดหยัง มันจะด่าอย่างเดียว มันจะว่าอย่างเดียวนั่นน่ะ เอาสิ่งตี้บ่ดีมาขุดมาคุ้ยมาว่ากั๋นนะ ตุ๊เจ้าตี้เปิ้นทำงานแทบบ่ได้พักได้ผ่อนเนาะ ทำงานหลายๆ ด้าน ด้านก๋านปกครอง ด้านก๋านสงเคราะห์ ด้านก๋านอนุเคราะห์ ในหลายๆ ด้านนะ ศรัทธา มันจึงเยียะหื้อความเป๋นตุ๊เจ้าเนี่ยนะ บางทีมันก็ขาดความอิสระก็มีเนาะ ยิ่งตุ๊เจ้าในปัจจุบันเนี่ย ดูเหมือนว่ามันมีภาระหน้าตี้นักนะ ศรัทธานะ ดังนั้นตุ๊เจ้าเองก็ต้องหาโอกาส เปิ้นฮ้องว่า อัน ทำสมาธิ เจริญสติด้วยก๋านทำงาน ทำงานไปตวย มีสมาธิกับงานไปตวย แล้วก็มีอันสติฮู้เท่าทันในขณะตี้ทำงานนั้นๆ กั๋นอยู่เสมอ แล้วก็ทำกั๋นตี้เยียะนะ ศรัทธาตังหลายตี้พระอาจ๋ารย์ได้อู้ตะกี้นั่นนะว่า หลายรูปหลายต๋น ครูบาอาจ๋ารย์แก่ง่อมนะ ตี้แก่ง่อม ตี้ฮู้จักมักคุ้นกั๋นมีหลายต๋น ทำงานร่วมกั๋นมาบางทีก็ 10 ปี๋ 20 ปี๋ 30 ปี๋ บางต๋นก็ร่วมงานกั๋นมาเป๋น 40 ปี๋แล้ว ตั้งแต่เป๋นเณรมานะ ศรัทธานะ ทำงาน เออ บ่ฮู้ศรัทธาจะเข้าใจ๋ตุ๊เจ้าหมู่ตี้ทำงานพ่องหรือไม่ก็บ่ฮู้เนาะ หรืออาจจะหลืดไปเหีย ตุ๊เจ้าทำงานหลืดไปเหีย บ่ค่อยมองหันก๋านทำงาน ก๋านทุ่มเทแรงก๋ายแรงใจ๋ ทุกแรงนะ หื้อกับพระศาสนา หื้อกับสังคม อันนี้ตี้อู้เนี่ยบ่ได้หมายเถิงว่าจะอั้นจะอี้ แต่หื้อศรัทธาตังหลายได้เข้าใจ๋นะ ตี้ได้ฟังธรรมกั๋นโดยเสมอนี่ว่า ก๋านขับเคลื่อน ก๋านนำพระศาสนา คำสอนของพระพุทธองค์เนี่ย มาประกาศ มาบอกกล่าวนี่นะ ก็ต้องอาศัยก๋านทุ่มเทเช่นเดียวกั๋นนะ แม้กระทั่งก๋านออกอากาศก็เหมือนกั๋นนะ ก๋านสอนหนังสือหนังหาอย่างหมู่เนี่ยนะ บรรยายธรรม แสดงธรรมอย่างต่างๆ เนี่ย อาศัย เปิ้นฮ้องว่าอาศัยตั๋วฉันทะ อาศัยตั๋วความ ฮักในก๋านทำงานนั้นๆ นะ มันจึงอันเยียะหื้อมีความฮู้สึกว่างานมันหนัก ตี้พระอาจ๋ารย์อู้นะ งานมันหนัก งานมันล้น ก็มันบ่แทบจะบ่มีเวลามานั่งอู้กั๋นเป๋นจ๊ะเป๋นนะ มันมีเวลาเลยเนาะ ศรัทธาเนาะ อันนั้นก็ไป อันนี้ก็มา เมื่อเฮาฮู้ เฮาเข้าใจ๋จะเอี้ยนะ คือยังบอกศรัทธาอยู่เสมอว่า ศรัทธาเองก็มีเยียะก๋านเยียะงานต๋ามภาระหน้าตี้ของศรัทธาเช่นเดียวกั๋น เฮาจึงมีเวลามาปะมาปบมาพักผ่อนกั๋น สนทนาธรรมกั๋นแบบสบายๆ ในยามค่ำคืนนะ พระอาจ๋ารย์มาจัดรายก๋าน บ่ใจ้ว่าถือเป๋นภาระหนักหน่วงงำใจ๋ ตี้พระอาจ๋ารย์บอกศรัทธาอยู่เสมอนั้นนะว่า ก๋านตี้มาร่วมสนทนาธรรมนะ กับศรัทธาญาติโยมในค่ำคืนนั้นเนี่ย ถือว่าเป๋นก๋านพักผ่อนนะ ถ้าบ่อั้นเนี่ย มันก็ง่วนอยู่กับงานหลายๆ ด้านตี้ว่าเนี่ยนะ ศรัทธาก็เช่นเดียวกั๋น เวลาศรัทธาฟังธรรมยามค่ำคืนเนี่ยนะ บ่ได้ฟังแบบหนักหน่วง ศรัทธาฟังแบบพักผ่อน ฟังไปสุขใจ๋ไป ฟังไปเบาใจ๋ไป ฟังไปสงบใจ๋ไป ดังนั้นเนี่ยจึงบ่มีปัญหาในเรื่องของสุขภาพนะ อย่างแม่พิมพ์ว่าตะกี้อะ จริงๆ มีหลายคนหลายท่านเนาะ ตี้ว่าเวลาไปหาหมออย่างเรียบร้อยแล้วเนี่ย ปรากฏว่าหมอชื่นชมในก๋านฮักษาตั๋ว ในก๋านบริหารร่างก๋ายหื้อดีเนี่ยนะ อันเนื่องมาจากตี้ศรัทธาตังหลายนั้นได้บริหารใจ๋ เปิ้นฮ้องว่ามีสติ มีปัญญา เข้าใจ๋สิ่งตังหลายเหล่านั้น อารมณ์เป๋นสิ่งสำคัญเนาะ ศรัทธาเนาะ อารมณ์นี่นะ ถ้าอารมณ์เครียด อารมณ์เศร้าหมองนี่ก็มันเยียะอย่างทุกสิ่งทุกอย่างมันเศร้าหมองไปหมดอะ มันบ่ใจ้เปล่งใจ้ใสสักอย่างอะ แต่พอเฮาเข้าใจ๋แล้ว หยังจั้งมัน เฮาทำเต็มตี้เฮาแล้วลอ เป๋นหยังจั้งมัน นี่นะ เออ ถ้าเป๋นจาอี้เนี่ย กำว่าเป๋นหยังจั้งมัน บ่ได้หมายเถิงว่าเฮาบ่สนใจ๋ใส่ใจ๋หยังนะ แต่มุมมอง มองไปลึกไปจ๋นเถิงกับว่า อะหยังมากระทบแล้ว มันบ่ไปติดใจ๋ติดค้าง มันบ่ได้แปะ มันบ่ได้เกี่ยวเหนี่ยวรั้งกับสิ่งตังหลายเหล่านั้น ก็พอศรัทธาหันกึ๊ดมาหยังได้ หยังได้ อ๋อ สบายใจ๋นะ เวลาไปตรวจหมอแล้วก็ มันจึงเยียะหื้อค่าของก๋านตรวจนั้นเนี่ย มันดีขึ้น พอมันดีขึ้น สุขใจ๋ หมอก็สุขใจ๋ เฮาเองตี้บ่เป๋นหยังก็สุขใจ๋เนี่ย ศรัทธานะ เนาะ ก็ในเมืองแรก ทักทายศรัทธาตี้ในเฟซบุ๊กก่อนเนาะ โยมกรอุมา ชัดเจนทั้งสองทาง โยมนภา โยมนภากราบสาธุค่ะ นี่ทักทายพระอาจารย์มา ไม่ได้เจอกันนานเลยทีเดียวนะ โยมนภานะ มีโอกาสได้เจอกัน ทักทายกันบ้างนะ โทรคุยบ้างก็ได้ โทรผ่านอันเมสเซนเจอร์ก็ได้เนาะ แม่บัวตอง อินทร์สุวรรณ มาสจามานมัสการท่านพระครู ชัดเจนดี สาธุ ท่าน สท จินตภาธิธรรมา บ้านแม่ทะนะ เป๋นลูกศิษย์พระอาจารย์ ก็ได้อันติดต๋ามรายก๋านมาโดยตลอดกับป้อหลวงบุญญเดชเนาะ สาธุตวยเน่อ โยมจุติการ รอดพยัญ นมัสการพระอาจารย์พระครู นมัสการท่านพระครูนะ แม่สุนันทากาดีนะ พระอาจารย์ท่านพระครูนี่ สองอย่างเลย แม่สมสอน นมัสการพระอาจารย์ ฮับฟังอยู่เน่อนะ สุขใจ๋นะ อันฟังธรรมพระอาจารย์อย่าไปเครียดเนาะ แม่สมสอน หันหน้ากั๋นยิ้มนะ สุขใจ๋ดี ไปเครียดมันหยัง เค เขียดไป อย่าไปลืมนะ ใผเขียดมันๆ นาตึงมันๆ เนี่ย เกิดมาต่อจาติต่อไปขี้เหร่นะ บอกก่อน อันเกิดมา อันเกิดผลมาจากจาตินี้อะเนาะ แม่รำไพ ไหว้สาพระอาจ๋ารย์ ท่านพระครู ชัดเจนดี แม่กับศรีขันแก้ว สาธุ สาธุ ฟังอยู่เน่อ นะ ปี้สาว ปี้บัวคำ พิชัยวงศ์ สาธุ ท่านพระครูศรีปวรบัณฑิต โยมคำสุข โยธิน นมัสการพระอาจ๋ารย์ ป้อบันเทิงเปล่งใส นี่ สาธุครับ สาธุโตย แม่สมจิต อินทรวิจิตร เออ นี่เปิ้นทวงหนังสือแล้วเน่อ หนังสือของแม่ แม่วันใดวันใดเจ้า อยู่ตี้ มจร เรียบร้อยแล้ว พระอาจ๋ารย์เอาไปตั้งไว้เรียบร้อยแล้ว เดี๋ยวอยู่อัน เสาร์หน้าเนาะ อาจจะปะน้องจันเปิ้นไปเฮียนอยู่เนาะ น้องมนัสนันท์นะ แต่ถ้าบ่ลืมก็ตึงเปิ้นตึงตั๋วนั่นนะฮะ ก็จะได้ฝากไปนะแม่เน่อ นะ เข้าใจ๋อยู่ ป้อยงยุทธ มณีวรรณนะ สาธุ แม่อัญชานง จังเงิน สาธุโตย แม่บัวทอง ทาแก้ว นี่ก็มาสวดมนต์ ผูกสวดมนต์ด้วยกั๋นเนาะ ผูกวันพรุ่งนี้วันพระนะ ทุ่มเกิ่งโดยประมาณนะ โยมแม่พิสมัย ศรีเจตธำรงนะ ฉากหลังดอกงามๆ เหมาะขนาดนะ เดี๋ยววันดีคืนดีจะเอาดอกหญ้ามาหื้อผ่อสักวันก่อน แล้วก็อันโยม แล้วเน่อ โยมเดชใจมโน ขอน้อมกราบสาธุ สาธุครับ ผศ. ด็อกเตอร์ พระครูศรีปวรบัณฑิต นี่ สาธุโตยเน่อ โมทนาบุญโตย โยมต้อยนะ นมัสการพระอาจ๋ารย์ อย่าไปลืมนะ 24 25 พระอาจ๋ารย์จะไปนอนตี้วัดโรกเน่อ เดี๋ยวอาจจะไปปรับใหม่เนาะ เนื่องจากว่าอันห้องแอร์บ่ดีละ อาจจะติดแอร์ใหม่ก็ได้นะ เพราะนั้นไปปะตะรอมันฮ้อนนี่กา เดี๋ยวอาจจะไปติดแอร์ใหม่เนาะ อันโยมวัฒนา อย่าลืมนะ วันตี้ 10 นะ วันตี้ 10 กรกฎาคม เป๋นวันอาสาฬหบูชา เป๋นวันพระ ทางข้าราชการชั้นผู้ใหญ่นะ ทางอดีตผู้ว่า รองผู้ว่านะ ก็จะมาทอดผ้าป่าตี้วัดอุทุมพรในวันตี้ 10 นะ วันตี้ 10 ก็จะเข้ามาทอดกั๋น ก็ถือว่าเป๋นก๋านทำกิจกรรมไหว้พระเก้าวัดนะ ลำปาง ลำพูน เชียงใหม่กั๋นนะฮะ ได้เจอกั๋นนะ แม่สุรางค์ สวยฉลาด กราบสาธุ สาธุเจ้าพระอาจ๋ารย์ นี่หายจัดเมินเน่อ แม่อันสุรางค์นี่นะ อันก็บ่เป๋นหยังตี้พระอาจ๋ารย์ว่าปรับใจ๋หื้อสบายนะ ศรัทธานะ อันใดทำไหวก็ทำ อันใดอันตี้มันยังบ่แล้วบ่เสร็จก็จ้างมัน อาศัยความเพียรพยายามเต้าตี้เฮาต้านตังหลายจะพึงกระทำได้เนาะ จะไปอะหยังกับมันนักหนาจาปาน ก็ปรับไปหื้อมีความสุขความเจริญ หลายๆ คนหลายท่านเปิ้นได้ตึงกดไลก์กดแชร์ ได้ตึงอันหยังก็แสดงความคิดเห็นนักหนาทีเดียว บ่ว่าจะเป๋นพระสงฆ์องค์เณร บ่ว่าจะเป๋นศรัทธาญาติโยม ก็เปิ้นฮ้องว่าเป๋นก๋านหื้อกำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ ศรัทธาเนาะ อาจจะได้ก็อันศรัทธานั้นได้ตั้งอกตั้งใจ๋ประพฤติปฏิบัติตวยนะ ในช่วงต่อไปก็เหมือนเดิมนะ พระอาจ๋ารย์ก็จะได้นำเทปน์หื้อศรัทธาฟังกำ เพราะว่าพระอาจ๋ารย์จะต้องไปดูงานเอกสารต่อนะ ศรัทธานะ เพราะว่ามันมีหลายเรื่อง บ่แล้วสักเตื้อนั่นนะ ก็ทำไปเนาะ อยู่ดีมีสุขเน่อ บุญก้ำบุญจูบุญฮักษากั๋นกู้คู่กู้คนด้วยเทอญ